นะมัตถุรัตนตยัสสะ ขอนอบน้อมแด่พระรัตนตรัย กราบนมัสการขอโอกาสท่านครูบาอาจารย์ พระเถรานุเถระ ขอแสดงความเคารพเพื่อนสหธรรมิกทุกรูป ขอความเจริญในศีลในธรรมจงบังเกิดมีแด่ญาติโยม สาธุชนที่ได้มาร่วมในงานฌาปนกิจคุณแม่สังวาลย์ เพียรตาในวันนี้ โดยทั่วกันทุกท่านทุกคน ณ โอกาสนี้ สาธุ กราบขอโอกาสคณะสงฆ์ครูบาอาจารย์ ขอแสดงความเสียใจกับครอบครัวลูกหลานคุณแม่สังวาลย์ ที่ได้สูญเสียคุณแม่จากลูกจากหลานไป ขออนุโมทนากับคณะญาติโยม ท่าน สส. ทางพี่น้องสู่ผู้สู่คนที่ได้มาเป็นกำลังใจ เอาวางมือลงซะ ขอเวลาจัก 15 นาที เกินก็ขออภัย จริงอาตมาก็ยากหน่อยหนึ่งช่วงนี้ ที่ว่าหน่อยหนึ่งหรือหลายเติบนะ ตั้งแต่เช้าก็ไปบิณฑบาตกันทั้งร้อยเอ็ด แล้วก็ไปงานนิมนต์ต่ออีก งานนิมนต์แล้วไปงานต่ออีก กลับมาฮอดวัด พอดีอาจารย์เสถียรทำมือมากราบมาคุยเรื่องมอบทุน เสร็จแล้วก็รอรถกลับมานี่ต่ออีก ตอนนี้ซุมหนึ่งก็ถ่าให้ไปเบิ่งงานอีก เอาวะ บางเทื่อมันก็เป็นเรื่องที่ต้องยอมรับ แต่ว่าคันเฮาคิดว่ามันเป็นความโชคดี คิดว่ามันเป็นโอกาส อันนี้เฮาสิได้กำไร แต่ว่าเฮาคิดว่า โอ้ย อีหยังมันคือยากแท้น้อ อีหยังคือบ่ได้อยู่ได้เซาแท้น้อ กูมันคือเมื่อย กูมันคือมาลำบากยุ่งยากแท้น้อ ก็คือจั่งซี้น่ะสิขาดทุน ไอ้ความมีกำไรกับความขาดทุนนี่ บางเทื่อมันบ่ได้อยู่นำการเฮ็ดเด้ มันอยู่นำการคิด บางคนก็คิดว่าเจ้าของแบบยากลำบาก คิดว่าเจ้าของทุกข์ คิดว่าเจ้าของแบบบ่ได้พักบ่ได้ผ่อน อันนี้มันก็คือกันกับเฮามีความทุกข์ จิตใจเฮาก็บ่ดี มันละคือกันกับขาดทุน แต่คันเฮาคิดว่า โอ้ เฮานี่มีความสามารถ เฮานี่สามารถเฮ็ดได้ ทำได้ อิหยังหลายๆ อย่าง ถึงแม้คนอื่นเขาสิเฮ็ดบ่ได้ แต่เฮาเฮ็ดได้ คนอื่นเขาบ่มีแนวเฮ็ด แต่ว่าเฮาได้เฮ็ด บ่อยู่บ่เซา คิดไว้คิดมา แหม กูเก่งเติบหนึ่งอยู่ตั๊วนี่วะ คันเฮาคิดจั่งซี้ เฮาสิได้กำไร ฉะนั้นเวลาเฮาเฮ็ดหยังทำหยัง บางเทื่อเฮาฮู้จักคิด มันสิบ่ทุกข์หลาย ฮู้จักได้ประโยชน์ เอาประโยชน์ คนเฮาบางเทื่อนั่นมันเวลาท่อกัน แต่ว่ามันเฮ็ดบ่ท่อกัน มันก็เลยได้บ่ท่อกัน อันนี้มันเป็นเรื่องที่เฮาต้องยอมรับ ฉะนั้นเฮาทั้งหลายนี่จึงถือว่าเป็นผู้ที่สามารถเอาประโยชน์ในชีวิตได้ทุกระดับชั้น บ่ว่าเฮาสิอยู่ในฐานะใด ความสุขบางเทื่อมันบ่ได้อยู่ที่ฐานะตำแหน่ง มันบ่ได้อยู่ที่ความร่ำรวย ความสุขบางเทื่อมันอยู่หยัง อยู่ที่ความพอใจ อยู่ที่ความพอดี แล้วก็อยู่ที่การปล่อยการวาง พุทธศาสนาเนี่ยจะเป็นศาสนาที่พิเศษ เป็นศาสนาที่ปาฏิหาริย์ศักดิ์สิทธิ์ แต่คำว่าปาฏิหาริย์ศักดิ์สิทธิ์นี่ เฮาต้องทำความเข้าใจเด้ ว่าพุทธศาสนาศักดิ์สิทธิ์ เฮ็ดให้เฮาเจริญ เฮ็ดให้เฮาร่ำรวย หรือว่าเฮาอยากได้หยัง เฮาก็ไปขอเอา อันนั้นบ่แม่นความศักดิ์สิทธิ์ทางศาสนาที่แท้จริง ความศักดิ์สิทธิ์ทางศาสนาที่แท้จริงคือหยัง คือเฮาสามารถที่สิสร้างความสำเร็จด้วยธรรม ด้วยการปฏิบัติ แล้วเฮาสามารถที่สิมีสติ มีปัญญา ในการที่จัดการกับจิตใจเฮานี่ ให้ละชั่วได้ ใ ให้ทำดีได้ ให้ปล่อยวางได้ คันเฮาสามารถที่สิเข้าใจในสิ่งเหล่านี้ อันนี้แหละคือปาฏิหาริย์ เพราะว่าผู้ที่สามารถที่สิบรรลุธรรมได้ หรือว่าพ้นทุกข์ได้นี่ บ่ได้เลือกชนชั้นวรรณะ คนจนก็บรรลุธรรมได้ คนธรรมดาก็บรรลุธรรมได้ แม้แต่คนรวย คนเป็นเศรษฐี จนถึงพระราชามหากษัตริย์ ก็สามารถพ้นทุกข์ได้ คันมีธรรม แต่ว่าคันบ่มีธรรม มันแฮ่งทุกข์ แฮ่งยาก แฮ่งบาป แฮ่งกรรม แฮ่งมีแต่เรื่องแต่ราว เพราะว่าหยัง เพราะว่าเฮาบ่มีธรรมะ มันทุกข์ มันก็เลยยาก แฮ่งไปเฮ็ดบาปเฮ็ดกรรม ไปทำชั่ว ก็แฮ่งมีทุกข์ เป็นบาปเป็นกรรมเพิ่มขึ้นมาอีก อันนี้เพราะว่าเฮาบ่มีปัญญา บ่ฮู้จักปล่อยจักวาง บางคนร่ำรวย ก็โลภบ่แล้วจักเทื่อ เป็นเศรษฐีที่เป็นเปรตอยู่บ่เซา เพราะหยัง เพราะมันมีแต่ความอยาก เห็นความอยากนี่บ่ได้อยากรวยอย่างเดียวเด้ อยากให้คนนั้นเป็นจั่งซั้น อยากให้คนนี้เป็นจั่งซี้ อันอยากนี่ก็ยังบ่เท่าใด แต่ว่าอยากแล้วบ่ได้ดังใจ เกิดความโกรธ เกิดความบ่พออกพอใจ บ่สามารถจัดการกับอารมณ์เจ้าของได้ เฮ็ดให้เจ้าของเป็นทุกข์ คนรวยก็เป็นทุกข์บ่ต่างกันกับคนจน คนมีอำนาจ หรือว่ามีอันใดก็แล้วแต่ที่ว่ายิ่งใหญ่ ก็มีความทุกข์บ่ต่างกับคนจน บ่มีแบบว่าสิรวยแล้วเฮาสิพ้นทุกข์ พ้นทุกข์ในเรื่องของการเป็นอยู่ แต่ว่าทางจิตใจมันบ่พ้นทุกข์ เพราะว่าความโลภ ความอยาก มันมีในใจเฮาซุคน คนทุกข์ก็มีความอยากจั่งหนึ่ง คนรวยก็มีความอยากจั่งหนึ่ง พระราชามหากษัตริย์จนถึงผู้ใดก็แล้วแต่ละ ก็มีความปรารถนา ชีวิตเฮามันก็เลยมีความทุกข์ ความทุกข์บ่คือกัน อย่างพี่น้องจั่งซี้ บางเทื่อก็ทุกข์ โอ้ย จั่งแม่นกูเป็นหนี้ ธ.ก.ส. กูใช้หนี้บ่หมด เพิ่นว่า จั่งแม่นกูทุกข์นำ กูเกี่ยวข้าวแล้วกูหาหม่องตากบ่ได้ ที่มาว่าหั่นนี่หาหม่องหลบหม่องตากข้าว จักกูสิไปตากข้าวไสบุ อาตมาไปวัดหนึ่งว่ามันบ่มีหนทางสิย่างพระ เป็นหยัง เขายึด ยึดเฮ็ดหยังล่ะ ยึดตากข้าว โอ้ คันแม่นผู้ใดมาตากก็อย่าลืมเก็บค่าตากเด้อ พระครูเอ้ย เขตเลย เฮ็ดไว้เป็นพื้นที่ กว้าง 10 เมตร ยาว 20 เมตร จักบาท ค่าตากข้าว บางเทื่อบางคนก็ทุกข์ ก็ทุกข์คือคนทุกข์นี่แหละ คือบางเทื่อมันก็ทุกข์บ่คือกัน คนบ่มีเมียก็ทุกข์เด้อบัดนี้ ทุกข์ย้อนหยัง ย้อนอยากได้เมีย ซุมบ่มีผัวก็ทุกข์อยากได้ผัว บัดซุมมีผัวก็ทุกข์ยาม อีหยัง ทุกข์ยามผัวบ่ดี ทุกข์ยามผัวขี้เหล้า ทุกข์ย้อนผัวนอกใจ ทุกข์ย้อนหยังบัดนี้ ย้อนอยากปาผัว โอ้ย ยามบ่มีก็ทุกข์อยากได้ ยามได้แล้วก็ทุกข์อยากปา ซุมหนึ่งบ่มีลูกก็ทุกข์ โอ้ย จั่งแม่นกูบ่มีลูก เพิ่นว่า ไผสิเบิ่งกูยามเฒ่ายามแก่ ไผสิเลี้ยงดูกู เพิ่นว่า ทุกข์อยากมีลูก บัดซุมหนึ่งก็ทุกข์นำลูกได้บัดนี้ จักขี้เหล้า จักขี้ยา ติดคุกติดตาราง โอ้ย บ่ได้ทุกข์แต่ฮอดพ่อฮอดแม่ เอามาให้พระทุกข์นำ เอามาก็อิ่มคือกัน สิว่าแนวใด จั่งใดจั่งว่าจั่งอิ่มบัดนี้ ผู้หนึ่งมีลูกอยู่ประมาณสามคนหรือสี่คน ก็ทุกข์นำลูกสามสี่คน อาตมาอยู่วัดตอนนี้ประมาณ 400 สิทุกข์ส่ำใดล่ะยาย คันบ่ปล่อยวาง เฉพาะพระก็เกือบ 400 แม่ชีอีก โอ้ย แม่ชีนี่แฮ่งคักแฮ่ง ห่วย เว้าพื้นแม่ชี มันบ่แม่นแนวใดนี่ ได้กินนำแม่ชีอยู่ ยามอยู่วัดละย้องแม่ชี ยามไปทางอื่นละมันเว้าพื้นแม่ชี ปัจจุบัน อันนี้มันก็ทุกข์บ่คือกัน อาตมาจะว่า คนจนก็ทุกข์คือคนจน คนรวยก็ทุกข์คือคนรวยแล้วมัน ขอทานไปขอทานได้ 200 นอนสบาย มื้อนี้ได้ 200 ได้หลายกว่ามื้อวาน มื้อวานได้ร้อยเดียว แต่ว่าเศรษฐีนั่นได้ล้านหนึ่ง โอ้ย นอนบ่ได้ มันบ่ได้ท่อเก่า บางคนได้หลายก็ยังทุกข์ เพราะว่ามันอยาก มันบ่พอ คนมีสติปัญญา คันฮู้จักมาจัดการจิตใจเจ้าของได้ อารมณ์ได้ อันนี้บ่ทุกข์หลาย แต่ว่าด็อกเตอร์ก็ทุกข์เพราะด็อกเตอร์เด้อ เฮาเคยได้ยินข่าวอยู่บ่ ด็อกเตอร์ฆ่าตัวตาย ด็อกเตอร์ฟ้องร้องกัน คนมีอำนาจก็ทุกข์คือคนมีอำนาจ อาตมาบ่อยากขอค่อยๆ เป็น สส ก็ทุกข์คือกันเด้ บ่แม่นแต่ทุกข์แต่เฮาเด้ เป็นนายกรัฐมนตรีก็ทุกข์ เว้ย ยายเอ้ย อาตมาบ่อยากเว้าดอก มันเป็นเรื่องจริง แต่เฮานี่ถืกเขาเว้าพื้นธรรมดา อาจสิมีเถียงกันแหน่ ด่ากันแหน่ อยู่เฮือนอยู่ซานกับพวกอยู่ใกล้ๆ กัน เฮือนใกล้กัน แต่ว่าซุมเป็นใหญ่กว่าเฮานั่นถืกด่าหลายกว่าเฮา ไปเบิ่งในเฟซนั่น โอ้ย บางคนบ่ฮู้จักกันเขาก็ด่า บ่ได้ด่าแต่คนธรรมดา ด่าฮอดพระ เอ้า จักสิส่ำใดแล้ว บางเทื่อมันสิธรรมดา อันนี้อย่าว่าคนเฮานั่น มันมีความทุกข์อยู่หมดซุคน แต่ว่าเฮาสิสามารถยอมรับ คันเฮายอมรับได้นี่ เฮาสิลดความทุกข์ได้ระดับหนึ่ง อันนี้เป็นเรื่องจริงเด้ คนเฮาอยู่นำกันนี่ คันยอมรับกันได้นั่น มันก็สิอยู่นำกันได้ ถึงมันสิบ่ดีหมดซุอย่าง แต่ว่าคันมันยอมรับกันบ่ได้นั่นบ่ ดีปานใดก็อยู่นำกันบ่ได้ เป็นหยัง เธอดีเกินไป เพิ่นว่า เอ้า ดีเกินไปก็อยู่นำบ่ได้บ่ บางเทื่อมันก็เลยบ่มีความสุข ฉะนั้นเฮาทั้งหลายนี่ คันเฮาสามารถเอาธรรมะไปใช้ การปฏิบัติธรรมนี่ บ่ได้ปฏิบัติธรรมเฉพาะอยู่วัด บ่ได้ปฏิบัติธรรมเฉพาะมาบวชเด้ ปฏิบัติธรรมอยู่เฮือน ปฏิบัติธรรมอยู่กับการทำงาน ปฏิบัติธรรมอยู่กับเจ้าของ คันเฮาสามารถทำหน้าที่เฮาได้ดี นั่นแหละคือการปฏิบัติธรรม เฮาจะเป็นไผ เป็นให้ดี เฮาเฮ็ดหยัง เฮ็ดให้ได้ คันยามสิตายก็ฮู้จักปล่อยจักวาง อันนี้บ่ต้องเอาหลายดอก เอาสามอย่าง เป็นอะไรก็เป็นให้ดี ทำอะไรก็ทำให้ได้ ถ้าเวลาจะตายก็ให้รู้จักปล่อยวาง เพราะว่าคันเฮาเป็นหยัง คันมันเป็นบ่ดีล่ะ มันบ่ดี บ่ว่าจะเป็นไผ เป็นหยังก็แล้วแต่ล่ะ เพราะว่าก็ขึ้นต้นว่าบ่ดีล่ะ มันบ่ดีโลด เป็นหยังก็บ่ดี แต่ว่าคันเฮาสิเฮ็ดหยัง เฮาต้องเฮ็ดให้มันได้ บ่ได้น้อยก็ได้หลาย คันเฮาบ่เฮ็ดหยังเลย เฮาก็สิบ่ได้ อันคำว่าได้นี่ มันก็มีหลายได้เด้ บางเทื่อได้แล้วดี แต่บางเทื่อบ่ได้ บ่ได้ทุกข์ บางเทื่อก็ยากลำบาก เพราะว่าเฮาบ่เฮ็ด บางคนได้แล้วบ่ดี เป็นหยัง ได้มาแล้วก็มากิน มาเล่น มาใช้ เฮ็ดทั่วทีปทั่วแดน บางคนดีอยู่ แต่ว่าบ่ได้บัดนี้ เพราะหยัง เพราะว่าเฮาบ่สามารถที่สิเอาไปต่อยอดให้มันเกิดประโยชน์ เกิดคุณค่า ชีวิตเฮานี่ คันเฮามีธรรมะนี่ เฮาสิบ่ทุกข์หลาย ธรรมะพุทธเจ้านี่ปาฏิหาริย์อีหลีเด้ จั่งใด๋จั่งว่าปาฏิหาริย์ บางคนนี่คันบ่มีธรรมะนี่ บ่เป็นตาทุกข์ก็ทุกข์เนาะ บางเทื่อทำบุญได้เป็นร้อยเป็นพัน เกือบเสียซื่อๆ ว่ามันสิตกนรก ด่าสะด่าสาย โอ้ย ไผเอาเกิบกู เพิ่นว่า ไผลักเกิบกู หรือว่าบางเทื่อบางสิ่งบางอย่างมันเสีย เฮาเคยทำบุญ เฮาเคยให้ทาน เฮาบ่เอาจาคะมาใส่ เฮาเอาหยังมาใส่ เฮาบัดเอาความยึดมั่นถือมั่นมาใส่ บางสิ่งบางอย่างมันสูญหายไปนั่น บางเทื่อมันบ่ได้มีราคา ที่สิแบบว่าไปคือกันกับเป็นร้อย เป็นพัน เป็นหมื่น เป็นแสน แต่ว่าบางเทื่อเฮาแก้วแตก หรือว่าสิ่งของเล็กๆน้อยๆ โกรธเป็นฟืนเป็นไฟ เครียด ฮ้าย ว่าด่าผู้นั้นผู้นี้ อันนี้อยากให้เฮาได้เข้าใจว่า คันเฮามีธรรมะเนี่ย เรื่องเหล่านี้มันสิเฮ็ดให้เฮาบรรเทาทุกข์ พอเกิดปัญหาหยังขึ้น มันสิบอก บ่เป็นหยัง บ่เป็นหยัง อันคำว่าบ่เป็นหยังนี่ บ่แม่นว่าเฮาปล่อยถิ่มเด้ คือเฮาปล่อยวางอารมณ์ ความรู้สึกที่เฮาแบบว่า ความโลภก็ดี ความโกรธก็ดี ความหลงก็ดี การปฏิบัติธรรมนั่นคือการปล่อยวางอารมณ์ ปล่อยวางทางจิต แต่ว่าไม่ได้ปล่อยกิจหน้าที่ที่เราต้องทำ ที่เราต้องรับผิดชอบ คันเฮาสามารถปล่อยวางอารมณ์ได้ เฮาสิเฮ็ดหยังได้ดี และเฮ็ดหยังแบบบ่เป็นทุกข์ แล้วเฮาสิสามารถใช้สติปัญญาเฮาได้อย่างเต็มที่ แต่ว่าคันเฮาบ่สามารถสิปล่อยวางอารมณ์ได้ บ่เป็นตาเครียดก็เครียด บ่เป็นตาซังก็ซัง บ่เป็นตาฮ้ายก็ฮ้าย บ่เป็นตาอิจฉาก็อิจฉา บ่เป็นตาน้อยใจก็น้อยใจ บางเทื่อเฮาเครียดให้คนอื่นเขาไปกิน เขาไปนอน เขาไปม่วน เฮาก็นอนบ่หลับ กินก็บ่ได้ เครียดให้เขา เขาไปฮอดไสบ่แฮงล่ะ เพิ่นยังเอาคำนั้นมาเว้า มาว่า มาด่าเจ้าของ เขาด่าเจ้าของเทื่อเดียว ไปยืมคำด่าเขานั่น มาด่าเจ้าของเป็นร้อยเทื่อพันเทื่อ ไผโง่กว่ากัน อันนี้เพราะว่าเฮาปล่อยวางบ่ได้ คันเฮารู้จักปล่อยวางได้นี่ เฮาสิสามารถที่สิมีความรู้สึกที่แบบบ่ทุกข์หลาย แล้วเฮาสิสามารถใช้พลังสติปัญญาเฮานี่ไปทำงาน ทำหน้าที่ได้ดีที่สุด ฉะนั้นการปฏิบัติธรรมที่สำคัญคือหยัง ปล่อยวางอารมณ์ คนเฮานี่คันรู้จักรักษาอารมณ์เจ้าของได้ น่านับถือ น่าเคารพ คันถึงขนาดว่าบ่เครียดบ่ซังเลยนั่น แฮ่งเป็นตาบูชา เป็นหยัง โอ้ย จะแม่นลาวดีปานพระ เป็นหยัง ลาวบ่เครียดให้ผู้ใด บ่ฮ้ายผู้ใด ลาวก็เฮ็ดของลาวไป อันนี้คือคนมีธรรมะเด้ แต่ว่าคันเฮาบ่มีธรรมะนั่นบ่ โอ้ย ผู้ใดอยู่นำก็ยาก ผู้ใดอยู่นำก็ลำบาก บ่เป็นตาฮ้ายก็ฮ้ายเขา บ่เป็นตาด่าก็ด่าให้เขา การฮ้ายการด่านั่น บางเทื่อมันก็ดี แต่รู้จักใช้ให้มันถูกเวลา ให้มันถูกคน ให้มันถูกเรื่อง ใช้โดยเหตุโดยผล คันเฮาใช้โดยอารมณ์นั่น เขาก็บ่พอใจ เขาก็บ่ยอมรับ บางเทื่อก็มีปัญหากันใหม่เพิ่มขึ้นมาอีก เพราะว่าเฮาใช้อารมณ์ ฉะนั้นอันนี้ฝากไว้ในเรื่องของธรรมะเล็กๆ น้อยๆ แต่ว่าในเรื่องของชีวิต เฮาทั้งหลายก็ต้องรับผิดชอบเจ้าของ เพราะว่าชีวิตเฮานี่ ปฏิบัติธรรมขั้นแรกคือหยังบ่ รักษาสุขภาพ เบิ่งเจ้าของนี่ คันเฮารักษาสุขภาพได้ เฮาก็สิบ่ทุกข์หลาย การปฏิบัติธรรมคือบ่ให้เจ้าของมีความทุกข์หลาย คันเฮาบ่รักษาสุขภาพ เฮาก็สิมีความทุกข์ นั่นแสดงว่าเฮาบ่รักษาธรรม บ่รักษาตนเอง สอง บัดนี้ ชีวิตเฮามันบ่แน่นอน เฮาจั่งต้องบ่ประมาทในชีวิต ในการเป็นอยู่ร่วมกัน เฮาก็ต้องทำหน้าที่เฮาให้ดี เพื่อบ่ให้เจ้าของเป็นทุกข์ บ่ให้เจ้าของเป็นบาปเป็นกรรมนำ ทำหน้าที่เฮาให้ดีที่สุด ผู้ใดมาเฮ็ดบ่ดีกับเฮานั่น ให้เฮาคิดว่าซุมนี้ล่ะสิเป็นหนี้เฮา ซุมนี้ล่ะสิแบบเป็นบาปเป็นกรรม เฮาก็บ่แม่นว่าสิปล่อยให้เขาเฮ็ดหมดเด้ บ่แม่นว่าให้เขาด่าก็ด่าอยู่หมดมื้อหมดเว็น เฮาก็ต้องรู้จักในการป้องกันตนเองนำ บ่ให้สิ่งเหล่านั้นมันเกิดความทุกข์กับเฮา ยอมรับ แต่ว่าเฮาต้องรู้จักแก้ไข รู้จักที่สิเอาตัวรอด พัฒนาในการสิบ่ให้มันเกิดสิ่งเหล่านั้นอีก และชีวิตเฮามันบ่แน่นอน สุดท้ายก็ต้องแก่ ต้องเจ็บ ต้องตาย บ่มีผู้ใดสิสามารถหนีพ้นได้ เวลามางานศพนี่ มันให้เฮาได้คิดอีหลีเด้ บางเทื่อเฮาแนมไปข้างหน้านี่เห็นทางเลย คุณยายนี่ ขออภัยเด้อยายเด้อ อายุหลายๆ นี่ เฮาแนมไปข้างหน้า เฮาเห็นหยัง คิดว่าเจ้าของสิคืนเป็นสาวคือเก่าอยู่บ่ คิดว่าเจ้าของสิร่ำสิรวยกว่าเก่าอยู่บ่ คิดจั่งใดบางเทื่อมันก็เป็นไปบ่ได้ ทางเฮาสิไปทางหน้า แนมเห็นแต่หยัง นี่ เมรุ นี่ เมรุนี่แหละ เป็นหยัง หม่องเฮาสิได้ขึ้น หม่องเฮาสิได้ไปทางหน้า ฉะนั้นเฮาทั้งหลายก็บ่ประมาทในบุญในธรรม ทำหน้าที่เฮาให้ดีที่สุดเด้อ แล้วก็ขอเฮารักษาจิตใจเฮาให้มีธรรมะ เพื่อบ่ให้เฮาเป็นทุกข์ ปฏิบัติธรรมโดยการทำหน้าที่เฮาให้ดีที่สุด มันสิดีส่ำใด ตัวนั้นมันเป็นเรื่องของมัน แล้วเฮาก็สิบ่ทุกข์กับมันหลาย ก็ขออนุโมทนาในความเป็นห่วงเป็นใย เป็นกำลังใจให้กับทางคณะเจ้าภาพ โดยเฉพาะท่าน สส. ทางญาติโยมพี่น้องสู่ผู้สู่คน ด้วยความสำนึกในพระคุณของคุณแม่สังวาลย์ เพียงตา ถึงแม้ว่าคุณแม่สิจากไป แต่ว่าความเป็นแม่ก็ยังอยู่ในเลือดในเนื้อในชีวิตเฮา เพราะว่าเฮาได้เลือดเนื้อมาจากแม่ ความดี คำสั่งสอน หรือว่าบุญคุณก็ยังอยู่ในจิตในใจเฮา คันเฮาฮักแม่ฮักพ่อ เฮาก็ต้องฮักเจ้าของนี่ เพราะว่านี่คือส่วนหนึ่งของพ่อของแม่ คันเฮาอยากทำดีกับพ่อแม่ พ่อแม่จากไปก็ทำดีกับเจ้าของนี่ พาเจ้าของทำดี พาเจ้าของทำในสิ่งที่มันมีคุณมีค่า ก็ถือว่าเป็นการตอบแทนอีกส่วนหนึ่ง เฮาก็ทำบุญทำกุศล อุทิศให้เพิ่น ให้เพิ่นได้รับ คันเพิ่นอนุโมทนา ก็สิไปสู่สุคติ ขอบุญกุศลคุณงามความดีที่เฮาได้สร้างได้ทำ จงส่งถึงดวงจิตดวงวิญญาณ คุณแม่สังวาลย์ เอียงตา ขอได้รับรู้ ขอให้อนุโมทนา หากมีทุกข์ขอให้พ้นจากความทุกข์ หากมีสุขขอให้สุขยิ่งยิ่งขึ้นไป ขอเฮาทั้งหลายอย่าประมาทในธรรม คันเฮาบ่อยากทุกข์หลาย ให้เฮามีธรรมะในจิตในใจ ฮู้จักปล่อย ฮู้จักวาง ทำหน้าที่เฮาให้ดีที่สุด แล้วก็อย่าประมาทในบุญในกุศลในชีวิตที่เฮาต้องจาก ทุกสิ่งทุกอย่าง ก่อนที่เฮาสิจาก ก่อนที่เฮาสิตาย เอาประโยชน์ให้มันได้ ฮอดมื้อตาย เฮาสิบ่ได้ย้าน เฮาสิได้มีที่เพิ่ง ขอความเจริญงอกงามในศีลในธรรม ในคุณงามความดีในพระศาสนา จงบังเกิดมีแก่เฮาทั้งหลาย ให้ยิ่งยิ่งขึ้นไป โดยทั่วกันทุกท่านทุกคนด้วยเทอญ